푹 찌는 여름, 시원함이 간절하시죠? 그래서 준비했어요. 르젠의 신상 아이스터보 선풍기. 손목에 부담 없이 가볍게 들 수 있는 225g의 휴대용 선풍기인데요. BLDC 모터 덕분에 소음은 줄이고 바람은 더 강력해졌어요. 마치 아이스 아메리카노처럼 시원한 바람을 선사하는 펠티어 냉각 기술도 탑재했답니다. 다양한 바람 세기 조절은 물론 한 번 충전으로 최대 9시간까지 사용할 수 있어서 하루 종일 시원함을 만끽할 수 있어요. 컴팩트한 사이즈라 가방에 쏙 넣어 다니기 정말 좋죠. 225g이라 아이도 무겁다고 투덜대지 않고 잘 들고 다니더라고요. 펠티어 냉각 기능 덕분에 그냥 바람만 나오는 선풍기보다 훨씬 시원하게 느껴져서 여름 외출 필수템이 될 것 같아요. 군더더기 없이 깔끔한 디자인도 마음에 쏙 들어요. 화이트 색상으로 골랐는데 어디에 두어도 잘 어울리고 손에 쥐었을 때 그립감도 좋답니다. 성능도 기대 이상이에요. 특히 펠티어 냉각 기능은 정말 신세계. 더운 날 땀 식히기 딱 좋아요.